มา มาค่ะพี่น้อง มื้อนี้เมนูหมกหน่อไม้กับซุปหน่อไม้เด้อพี่น้องเด้อ แซ่บแซ่บ แม่อ่อนได้ผักสดๆ มาจากบ้านพี่สาวที่เก็บมาเมื่อวานนี่แหละพี่น้อง มีผักกาดหินแล้วก็ผักกาดกวางตุ้งบ้านเฮา กินกับซุปหน่อไม้ คักปานหยังพู้นน่ะ แซ่บจนได้ดูดมือ พี่น้องเอ้ย บ่แซ่บจั่งใดพู้นน่ะ ตุ้ยผักคาวตอง ผู้ใดฮู้จักผักคาวตอง พี่น้องบ้านเฮา หรือใบพลูคาว รสชาติมันสิออกเปรี้ยวนิดๆ แต่ว่าหอม หอมคล้ายๆ ผักอีเลิศหรือใบชะพลูบ้านเฮาเนาะพี่น้อง พู้นน่ะแซ่บหลาย แฮ่นปีกไก่ อ้างพี่น้องอีกนะแม่อ่อน มาเด้อ มาเด้อ ผู้ใดหิวก็แวะมากินกับแม่อ่อน กินกับข้าวก่ำ กับข้าวเหนียวขาวค่ะ ตุ้ยหมกหน่อไม้ใส่หมูสามชั้นเด้อพี่น้อง แซ่บ หมูกินหมู ผู้ใดเคยเห็น